কিয়া আয়ার, কিয়া যারগা। খানি শ্রদ্ধেয় সভাপতি, বারো সম্মানিত অতিথি নারায়ণ দা, শ্রোতার আসনে বয়াসি সমাজ কিংবা সাহিত্য প্রেমী, কবিতা প্রেমী গিরিগিথানি। আমার আগে বক্তা দুগা মাতে গেলাগা, কবিতাতা কিতা। কবিতাতা কিতা ঔহান চিনানি লাগে। সংস্কৃত একেবারে মাতেরতা, বাক্যং রসাত্মকং কাব্যম। বাক্যং রসাত্মকং কাব্যম। রসাত্মক, রসপূর্ণ বাক্যহানি কাব্যহান। অর্থাৎ রস নেইলে ঔ কাব্যহান নাগই। সংস্কৃত কাব্যকারর মতে রসপূর্ণ বাক্যহানি কাব্যহান। তারও কবিতা হাতে, কাব্য হাতে কিনা, ঔ কবিতা বালতাই ঔ কাব্যতারই পার্ট আহান, অংশ আহান। কাব্যর মাঝে নিয়ম আছে। আগেতে নাটকে তারও কাব্য আছে। এতা দৃশ্য কাব্য, আকতা দৃশ্য কাব্য, আকতা শ্রুতি কাব্য। হুনিয়া হুনিয়া কাব্য আকতা, দেহিয়া কাব্য আকতা। আচ্ছা, নাটকে তা দেহানির কাব্য, দেহিয়া কাব্য এতাই নাটক। তা আমি আমার ঠারে গাবন বুলিয়ার আমি, ঔতা ইলতাই দৃশ্য কাব্য, আর ঔতা ইলতাই শ্রুতি কাব্য। আর শ্রুতি কাব্য ইলতাই যেমন কবিতা পাকুড়িয়া, যেমন রামায়ণ, মহাভারত, হ্যাঁ, এসাদে ঔতা ইলতাই শ্রুতি কাব্য। এন্তে রামায়ণ মহাভারত মহাকাব্য না, ঔতা আর যে জিনিস আহান, আর কাব্যর মাঝে খণ্ড কাব্য আছে, মহাকাব্য আছে, কাব্য আছে, ঔতা তো অন্য ইয়ারি আছে। মোটামুটি কাব্য দুই জাত, আকতা ইলতাই শ্রুতি কাব্য, আকতা ইলতাই দৃশ্য কাব্য। তাতে শ্রুতি কাব্য তার মধ্যে ঔরে আমি নিংসিং আর আবৃত্তি করিয়ার ঔতা উত্তর মাত করিয়ার। আনতে কাব্যহান কিহান বুলতে, কবিতাহান কিহান বুলতে, যে মন এহান যেবাকা, মন এহানর খোরাক, মন এহানর খোরাক যেতাই দে, ঔতা ইলতাই কবিতা। খোরাকতে কিহান যেমন, when Rome was burning, Nero was playing with his violin. Rome যেবাকা, আস্তা রোম যেবাকা লাগিয়া যারগা, রোমর সম্রাট যেমন নিরো ঔতা তার ভায়োলিন বাজিয়া বইয়া আছে আর কি। তো কাব্য অনুসার জিনিস না। তো কাব্যর ভিতরে হওয়া পড়লেগা, আর দুনিয়া বাহ্য, দুনিয়া বাহিরে কিতা অর না, এতা খেয়ালে নাহের। আনতে বারো ঔরে আমার সকলে না কোনো ঝামেলা যে, ও না, জ্যোতিকান্তই স্পন্টেনিয়াস, মানে স্বতঃস্ফূর্তভাবে মনেত্ত আপনা আপনা যে কথা নিকুলে, ঔহান ইলতাই কাব্যহান, আসল কাব্যহান। যে আর গড়িয়া, গসিয়া, মাজিয়া, ঔতা তাই চেষ্টা করিয়া অইতারা, কিন্তু জাত কবি বুলতারা তাতে গোসানি মাজানি না লাগে, ঔতা অটোমেটিক নিকুলেরতা। যেমন, ঔহান পৃথিবীর পয়লাকার কাব্যহান ইলতাই রামায়ণ। রামায়ণর যে শ্লোক পয়লা নিকুলেছে তাই, মা নিষাদ প্রতিষ্ঠাং ত্বং মম শাশ্বতী সমা, যৎক্রৌঞ্চমিথুনাদেকমবধি কামমোহিতম্। এহান তাই পৃথিবীর পয়লাকার শ্লোক। শ্লোক, শোক, শোক মানে দুঃখ। দুঃখত্ত নিকুলেছে বুলিয়া শোক। আর তো মনিয়া নিকালাসে না, ঔ দুঃখ না খেয়া তারা তো স্পন্টেনিয়াস, ইংরেজিতে স্পন্টেনিয়াস, আপা পানে নিকুলিল না। তাতে বাল্মীকি, এহান তাই বাল্মীকিয়ে যেবাকা একদিন তা তমসা নদীর পারগত বইয়া, তা পারগত বইয়া চিন্তা করে। সময় মানে কে রাখতো, ইয়া গো, বগা গো, পড়িয়া যায় ফল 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 ফল, ফল ফল লড়ের তাই। ফল ফল ইয়া করে রাখে, ফুল ফালি দেয়। কিতা চারহান দিকে আনছে, কারা অ বিদেশে। কারা অ বিদেশে, এবার ঔহান দিয়া গাছ জানে বারো আর এক বগা গো, উগো উঠবে না তো, উঠবে না। এহান দিয়া, তার মনহানাত, অটোমেটিক, অন্তর্গত আওয়াজ আর কি। যে মা নিষাদ, হে নিষাদ, নিষাদ মানে সাঁতাল, আমার ঠারে সাঁতালপা বুলিয়ার। এ শিকারী গো, সাঁতালপা গো, মা নিষাদ, নাইতেই তি নাইতেই বুলে। প্রতিষ্ঠাং, তোর প্রতিষ্ঠা নাক, তোর প্রতিষ্ঠা নাক। মা, আমি প্রতিষ্ঠার কাল লড়িয়ার তার কি। কোনাত্ত কোনা লেংতাম করিয়ার, কিহানর কা বুলে মান মঙলর কা বুলিয়া। মান মঙলতে কিহান? বুলে নিজর কা, মান কামেই করিয়া খেয়া মোরে পালানি, মোর পরিবার পালানি। এহানর কা বুলিয়া ছাত্র জীবনহান লেংতাম করিয়ার। হানতে এহান, কারণ কিহানর কা ভবিষ্যতে প্রতিষ্ঠার কারণ কা বুলে। প্রতিষ্ঠা মানে আগো কবি অইতই, আগো গায়ক অইতই, আগো প্রফেসর অইতই, উতা নাগই। জীবনে প্রতিষ্ঠা পানা, অর্থাৎ হচ্ছে নিজর নিজর মানে স্বাবলম্বী অনা, নিজরতা নিজে করিয়া খা পারানি, এহান উহানর কা বুলিয়া হাবি চেষ্টা করেরতা, উহানর মাত্তারাতা প্রতিষ্ঠা। মা নিষাদর প্রতিষ্ঠাং ত্বমগম, তি প্রতিষ্ঠা না পেস, শাপহান দের, অভিশাপহান দেরতা। হে নিষাদগ, হে শিকারীগ, তি প্রতিষ্ঠা না পেস। যৎ ক্রৌঞ্চ মিথুনাৎ কামমবধি, যৎ ক্রৌঞ্চ মিথুনাৎ একমবধি কামমোহিতম্। যে ক্রৌঞ্চ ক্রৌঞ্চী দ্বিয়গি খেলতারাতা, হারৌ হারৌ ইয়া দ্বিয়গি খেলা লীলা করতারা সময়র মাঝে তি আগরে মারিলি হানতে, হেরৌ অর জ্বালাহান, হবো তো মরিল নাই, মরিল তা মরিয়া সামাই গেল, কিন্তু হৌ থাইল অর জ্বালাহান। ও জ্বালাহান তি চিন্তা না করিয়া আগরে মারিলি হানতে, উহানর সালে বুলিয়া তি জীবনে প্রতিষ্ঠা না পেস বুলিয়া অভিশাপ দিল। দিয়াতে হানতে, এমন তা মনে মনে খালকরের, হানতে কিহান মাতলু হান, কিহান মাতলু হান বুলতে, গুরুদেবরাং গেলে, গুরুদেব কোন নারদ ঋষি, নারদ মুনি, গুরুদেব। হানতে নারদরাং গেলে, আর উহান না পেই, তি হারপেস, তি দুঃখত্ত নিকুলেসে আর নাই, ওয়ালো করে রে পারেং তো আর নিকুলেসে তারে, শ্লোক বুলিয়া দুনিয়াত প্রচার অক, হাবি হারপাকা, এতার নাম শ্লোক। উবেতে উড়ে সংস্কৃত ইয়ে উতারে শ্লোক বুলতারা। শোকেত্ত শ্লোক, শোক মানে দুঃখ, দুঃখত্ত নিকুলেসে পারেংহান বুলিয়া শ্লোক বুলতারা। কিন্তু উতা সংস্কৃত, উতা শ্লোক, ও ধারাহান থইয়া সংস্কৃত কাব্যর মাঝে এ শ্লোক শব্দ আহে এতা। হানতে এসাদে ইয়া, এমন তাই, এরে কাব্য জিনিস আহান কি, কবিতা জিনিস আহান কি। যে, হানতে ঠিক সাথে কিহান আছে, কবিতা তাহলে কিহান আছে, আমি এরে যে সন্ত্রাস, সন্ত্রাস, ওয়াদতে এরে আন্দোলন, সমাজে এরে কম্বিখানা, নানান দলাদলি, যত অনাচার, কবি আগো এতা দেখলো করি, উহানলো তা খালকরতে বইল করি, কবিতাহান লিখুনতে। হানতে তাই একদম সমাজেত্ত পুরো একদম বিচ্ছিন্ন এতা নাগই, সমাজে থাইয়া, কিন্তু উতার ভিতরে যে তার যে চিন্তা শক্তি আহান আছে, যে তার ভিতরে যে অনুভূতি আহান যে আহান আছে, উহানলো তা গই গোয়ার গঞ্চাল। উহানলো তাই কবির লক্ষণ আহান হয়, উহানলো তা গঞ্চাল অইতে, কিতা থাইল না থাইল, কিতা খেইতো না খেইতো, আছে নেই, উতা চিন্তা নেই। হানতে উসাদে, উতা কবিতা। হানতে কবিতায় কিহান আছে, ওরে, কবিতা, বিভিন্ন ধরনর কবিতা আছে নাই? হানতে কবিতাতে কিহান আছে, উসাদে বইয়া তার নিজে নিজে ও কবিতাহান রচনা করলো, পাকরিয়া দিয়া, পাকরিয়া, তা মনপুত অইলে উহান থইল, মনপুত নাইলে বারো ফান, খাসে, খারে বারো ফান। এসাদে করে কবিতালো কবি এতাই সানা করে থাইতারা। হানতে এসাদে করে যুগে যুগে কবিতা লেঙইয়া গেছেগা, হানতে উতা হাবিতে আলোচনা ইয়ে হই, হানতে সৌরভ দোয়ানোর হানতে উহান গেলগা, ঠিক আছে, হানতে খেয়াল করবাং, আমি যে পাঠ সমাপ্ত করিলে, এই ছন্দলো যেতা পাকরিয়ারতা, হারৌ হারৌ এ পাকরিয়ারতা। ওয়ালার যে ইংরেজি যেতা রাইম বুলতারা, হ্যাঁ, বাংলা ছড়া বুলতারা, হানতে আমার ঠারে উপযুক্ত প্রতিশব্দ না, আমি ছড়া বুলিয়ার। পদ্য বুললাম, ছড়া অইলে, ছন্দ অইলে, ছন্দ অইলে। ওনা থারা, ওয়াল্লো, ও ছড়া তার সৃষ্টি হতা। শৌরে লেরিকে আকৃষ্ট করা যেত বুলিয়া ছড়া তার সৃষ্টি হতা। এবং কালোবার কান চিতে কাতে আত্মা হইয়া খাইতে দে ঠাং ঠাং। আর ছড়া না কবিতাহান, কিন্তু এহানাত যে ছন্দ আছে, ও ছন্দ ওই কালোবার কান ওয়ানোর চিত্র তুলিয়া ধরেছে কবি। ঠিক আছে, তাং তাং তাং, ডাঙর কাঙার জাং, গাং গাঙর ডাঙর ডাঙর, রং রঙর কাং, কবি সেনারিক সিংহর ছড়াহান। এসাদে করে ছড়া, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য প্রচুর ছড়া সৃষ্টি হয়, আজি সদনীয় পাকলার।